Asante sana. Thank you very much. Okay. Squash banana. Asante just a fun one. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రేమ జాంబియా తెలుగు వర్క్స్. ఇవాళ వీడియో వచ్చేసరికి స్పైస్ టూర్. మీకు టైటిల్లోనే అర్థమై ఉంటుంది. మనం ఇంట్లో వాడుకునే దాల్చిన చెక్క, మిరియాలు, యాలకులు అవన్నీ ఇవాళ చూపిస్తాను. ఆ ఫామ్స్కి వెళ్తున్నాం ఇవాళ. ఇది వచ్చేసరికి జాంజిబార్లో. చూడండి ఎంత గ్రీనరీగా ఉన్నదో. One missionary he came to Zanzibar. It was Vasco da Livingstone. Okay. He was born. He was died in Livingstone. Zambia. That's Okay. why when he died, he said that he told the people from Zambia when he died, his heart, they live here or they buried here in Africa, but his body they transport to Europe and they buried in Europe. Okay. That's why when he died, and then the Zambian people they cut his body. It was this tree. Okay. Yeah. That's why this tree is very very popular. ఫస్ట్ ఒక అతను గురించి చెప్పారు కదా, అతని పేరు డేవిడ్ లివింగ్స్టోన్. అతను యూరోప్ నుంచి ఆఫ్రికా కంట్రీ వచ్చాడు. ఆఫ్రికా కంట్రీ వచ్చాక అతనికి మలేరియా రావటం వల్ల అతను చనిపోయాడు. ఆయన ఆఫ్రికా కంట్రీ వచ్చాక చాలా మంచి చేయటం వల్ల అతను చనిపోయినప్పుడు అతను హృదయాన్ని జాంబియాలోనే ఉంచి తన బాడీ మటుకు యూరోప్ పంపారు. డేవిడ్ లివింగ్స్టోన్ గారి గురించి కూడా కొన్ని విషయాలు మాట్లాడుకుందాం మనం ముందు. ఇక్కడ వచ్చేసరికి చాలా పెద్ద పెద్ద చెట్లు కనిపిస్తున్నాయి కదా, అవి టేకు చెట్లు. What is the tree name? Mahogany. Okay. It's a very very common this tree. Okay. But also this it was planted in same year. Also the same way. Mahogany tree. Okay. Yeah, but the wood from this tree is very very expensive. Okay. And all are this not yet because are young. Mahogany. Okay. అక్కడ మీకు కొంచెం డిస్టర్బెన్స్గా ఉంటుంది, ఎందుకంటే అక్కడ పక్కనే స్కూల్ ఉంది, పిల్లలు వచ్చారు. అక్కడ మా వాడు చూడండి ఆ పిల్లలతో ఎలా ఆడుకుంటున్నాడు. అలా కొంచెం డిస్టర్బెన్స్గా అనిపిస్తుంది మీకు వీడియో. కొంచెం మీకు పెద్ద పెద్ద చెట్లు కనిపిస్తున్నాయిగా, అక్కడ టేకు చెట్లు ఉన్నాయి, మహాగణి అనే చెట్లు కూడా ఉన్నాయి. అవి చాలా ఎక్కువగా ఉంటాయంట. అతను ఇక్కడ వచ్చేసరికి ఆఫ్రికా కంట్రీలో దేశంలో చెక్క కూడా కాస్ట్ ఎక్కువగా ఉంటుందని చెప్తున్నాడు అతను. మనలాగే సేమ్ కన్స్ట్రక్షన్స్కి వాటన్నిటికీ యూజ్ చేస్తూ ఉంటారు. మన ఒక తలుపులని అవి అని చేస్తుంటారు కదా వుడ్తో, అలాగే సేమ్ వాళ్ళు కూడా అలానే యూజ్ చేస్తారని చెప్తున్నాడు అతను. డేవిడ్ లివింగ్స్టోన్ గారి గురించి చెప్పాలంటే, జాంబియాలో లివింగ్స్టోన్ అనే ప్లేస్లో చాలా పెద్ద వాటర్ ఫాల్స్ ఉంటాయి. అవి వరల్డ్లో సెకండ్ ప్లేస్ ఆ వాటర్ ఫాల్స్ వచ్చేసరికి. అవి ఆయన ఐడెంటిఫై చేశాడు, అందుకని అతని పేరు అండ్ వాటర్ ఫాల్ ఎంట్రన్స్ లో అతని విగ్రహాన్ని కూడా పెట్టారు. అతని గురించి ఇంకొన్ని విషయాలు కూడా చెప్తాను. But also Zanzibar have two types of orange. The Savira orange, that taste is bitter. And also this normal orange, that taste is రెండు రకాల ఆరెంజెస్ దొరుకుతాయని చెప్తున్నాడు అతను. ఒకటి వచ్చేసరికి చేదుగా ఉంటుందంట, ఒకటి వచ్చేసరికి తీయగా ఉంటుందని చెప్తున్నారు. ఆరెంజెస్ ఒక్కోసారి వాళ్ళు పుల్లగా ఉంటే వాటిల్లో చక్కెర యాడ్ చేసుకొని తాగుతామని చెప్తున్నాడు అతను. Indian almond. They call Indian almond. Yeah. Because according to the history of this tree, it comes from India. Badam tree. And this tree produces the produce some fruit, and the fruit outside turn to orange color. The color turn to red. Outside skin. Yeah. But అక్కడ అతను వచ్చేసరికి బాదం చెట్టు గురించి చెప్తున్నాడు. అది మనందరికి తెలిసిందే. నేను అది వచ్చేసరికి గన్నేరు చెట్టు అని అడుగుతున్నాను, కాదు అది బాదం చెట్టు అని చెప్తున్నారు మా వారు. అది కొంచెం మనకు తెలుసు కదా ఆ పండు గురించి. అది కట్ చేశాక లోపల పైన గ్రీన్గా లోపల పింక్ కలర్లో ఉంటుంది. దాన్ని రాయి పెట్టి కొట్టి లోపల నుంచి బాదం విత్తనం తీసి మరీ తింటాము, రాయితో కొట్టి మరి.
చూడండి లోపల అంత గ్రీన్గా కనిపిస్తుంది. ఇప్పుడు అక్కడ వచ్చేసరికి వర్షాకాలము, చూడటానికి చాలా బాగుంది కదా. June, July is the good season. ఓకే. So now we are in the rainy season. అతను వచ్చేసరికి జూను జూలై నెలలో బాగుంటుందని చెప్తున్నారు. మేము వచ్చేసరికి ఏప్రిల్ నెలలో వెళ్ళాము. ఎవరైనా వెళ్ళాలి అనుకుంటే జూను జూలై నెలల్లో వెళ్ళండి, చాలా బాగా ఎంజాయ్ చేస్తారు, చాలా బాగుంటుంది ఆ టైంలో కూడా. Zanzibar is a spice island. That's why most of the people in Zanzibar are growing different kind of the spices, and normally from here in Zanzibar, spices we use it for 4 ways. We use it for cooking at home, and also we use it for medicine. But as well, from the spices we use to make a local products like soap, perfume, and lotion. From also their special place, we will stop for the moment to see the local products like soap, perfume, and lotion. But as well, the fourth one from the spices, you know, we export spices like cloves to abroad to get different colors. Like we see around clove seeds. So in Zanzibar, it's very, very important. Even if the cloves controlled by the government, but the local people, you know, when they're picking, they should be dry. After dry, then they sell to the government and they get paid from the government. Because it's not allowed, otherwise you'll be in trouble with that government. జాంజిబార్ వచ్చేసరికి స్పైసీ ఐలాండ్ అని చెప్తున్నాడు. ఇక్కడ వచ్చేసరికి తాటాకులతో బుట్టల్లాగా అల్లి మాకు ఇస్తున్నారు. అక్కడక్కడ చెక్క, మిరియాలు అవి చూపిస్తూ ఉంటారు. అవి స్మెల్ చూశాక ఆ బుట్టలో వేసుకోమని మాకు ఇస్తున్నారు. ఇక్కడ వచ్చేసరికి అతను ప్రిపేర్ చేసి మాకు తీసుకొచ్చి ఇచ్చాడు. మంచిగా డెకరేషన్ చేశాడు కదా అతను, చాలా బాగుంది కూడా. అతను వచ్చేసరికి అక్కడ ఏం చెప్తున్నారంటే జాంజిబార్ వచ్చేసరికి స్పైసీ ఐలాండ్ అని చెప్తున్నాడు. అవి 4 విధాలుగా యూజ్ చేస్తారు స్పైసీస్ అని చెప్తున్నాడు. ఒకటి వచ్చేసరికి వంటల్లోను, ఇంకోటి వచ్చేసరికి మెడిసిన్లోను, ఇంకోటి వచ్చేసరికి పర్ఫ్యూమ్స్, సోపుల్లో అన్నిట్లో యూజ్ చేస్తారని చెప్తున్నాడు అతను. వచ్చేసరికి ఆయన బెర్రీ ఫ్రూట్ గురించి చెప్తారు అక్కడ, దాని గురించి విందాము. Is the bread fruit tree. This one. Yeah, this one is a bread fruit tree. And this tree also produces the fruit. If you look on top of this tree, that's the fruit. So that's the fruit. Sorry? Eating? Yeah, but we cook. After cooking, Not using parts. I can use part, you know, it depends if I use part, but we have to put parts and then get fire to cook. Or some people, you know, they like they burn only on the fire. Only they put into the fire and then after cooked, they used to eat. బెర్రీ ఫ్రూట్ వచ్చేసరికి మీరు పాట్లో ఉడికిస్తారని అడిగాను. ఉడికిస్తారు, పాట్లో పెట్టి ఉడికిస్తారు. కొంతమంది వచ్చేసరికి డైరెక్ట్ ఫైర్లో పెట్టి ఉడికిస్తారు అని చెప్తున్నాడు. అలా ఉడికిచ్చి తింటారు అని చెప్తున్నాడు ఆ ఫ్రూట్ గురించి. ఇక్కడ వచ్చేసరికి చూడండి, మా వాడు నా దగ్గర ఉన్న ఆ బుట్టను తీసుకొని వాడి చేతికి తగిలించుకొని తలకు తగిలించుకొని అలా చేస్తున్నాడు. అరే ఇవ్వరా అంటే వాడు ఇవ్వడంట. అందులో వచ్చేసరికి ఎక్కడెక్కడ ఉన్న చెత్త అంతా ఆ బుట్టలో వేసి దాన్ని తీసుకొచ్చి ఫైనల్గా నా చేతికి ఇచ్చాడు. ఇక్కడ వచ్చేసరికి నిమ్మకాయ గురించి చూస్తున్నాము. అది వచ్చేసరికి నిమ్మకాయ కాదు, దబ్బకాయ. మన సైడ్ ఉంటాయి కదా దబ్బకాయలన్నీ పెద్ద పెద్దవి, నిమ్మకాయలాగే పెద్దగా దబ్బకాయలు అంటాం కదా, అవి అక్కడ చూస్తుంది. అవి మనం పికిల్స్ వాడతాం కూడా కదా అని మాట్లాడుకుంటున్నాము. Ginger is look like ginger. Turmeric. Yeah. Okay, thank you very much. I mean that is a root of turmeric is stand on the ground, like a carrot or like a ginger or like a potato. Manjano. Yeah, manjano in Swahili. You know, after getting the root, we peel, we dry on the sun. After getting dry, we grind food like rice for vegetables or for curry. Yeah, but as well, you know, in the village, there are local villagers. They use turmeric to make a soap and a lotion. Turmeric body lotion. Okay. So after take a shower, if you apply the turmeric body lotion
So all the acne and the pimples are gone. And then turmeric body lotion, it can make the skin to become very softly and smoothly like a baby skin or forever young. అక్కడ అతను పసుపు గురించి చెప్తున్నాడు. అది మనందరికి తెలిసిందే, తెలియని వాళ్ళంటే ఎవరు ఉండరు. ఆ పసుపు గురించి చెప్తున్నాడు, మనకు తెలిసిందే, మేము చెప్తున్నాము. పసుపు వచ్చేసరికి మేము వంటల్లో బాగా యూజ్ చేస్తాము, ప్రతి ఒక్క దాంట్లో యూజ్ చేస్తామని అతనికి చెప్తున్నాం కూడా మేము కూడా. అక్కడ లోకల్ విలేజెస్లో పసుపు నుండి సోపులు, బాడీ లోషన్లు తయారు చేస్తారని చెప్తున్నారు. అవి యూజ్ చేయటం వల్ల పింపుల్స్ పోతాయి, స్కిన్ కూడా స్మూత్గా చాలా బాగుంటుంది, అందంగా కనిపిస్తుంది అని చెప్తున్నాడు అతను. వాటి గురించి, పసుపు గురించి ఇండియాలో కూడా ప్రతి ఒక్కళ్ళు కంపల్సరిగా యూజ్ చేస్తారు పసుపు అనేది అని చెప్తున్నాం మేము అక్కడ కూడా. ఇక్కడ వచ్చేసరికి మాకు నిమ్మకాయ కట్ చేసి ఇచ్చారు, అందరికీ తలా ఒక్కొక్క ముక్క ఇస్తున్నాడు. అసలు అయితే కొంచెం టచ్ చేయం కానీ ఎంత పుల్లగా ఉందంటే ఎవరం తెల్లాపోయాము. అసలు చూడండి అందరి ఎక్స్ప్రెషన్స్ ఎలా ఉన్నాయో. అసలు ఇప్పుడు కూడా నేను మీకు చెప్తుంటే ఆ లెమన్ దగ్గరకు రాగా నా నోట్లో అయితే చాలా జలం వచ్చేస్తుంది. అక్కడ ఫ్రెష్గా చెట్టు నుంచి తుంచి కట్ చేసి మాకు ఇస్తుంటే అక్కడ స్మెల్ చాలా బాగుంది, అసలు భలే అనిపించింది. ఇప్పటికి కూడా నాకు ఆ స్మెల్, ఆ టేస్ట్ ఇంకా ఇప్పుడు ఆ వీడియో చూస్తుంటే నాకు గుర్తుకొస్తుంది. డేవిడ్ లివింగ్స్టోన్ గారి గురించి ఇంకొంచెం చెప్పుకుందాము. అతను బాడీని యూరోప్ పంపాడు, అతను హృదయాన్ని ఇక్కడ ఉంచారని చెప్పాను కదా. అతను హృదయం చాలా మంచిదనేసి అతను చాలా మంచి మంచి పనులు చేశాడు ఆఫ్రికాకి. అందుకని అతను ఆ పనులన్నీ చూడటం వల్ల అతను హృదయం చాలా మంచిదనేసి అతను హృదయాన్ని ఆఫ్రికాలో ఉంచేసి అతను బాడీని యూరోప్ పంపారు. అతను హృదయాన్ని వాటర్ ఫాల్స్ అని చెప్పానుగా, లివింగ్స్టోన్లో వాటర్ ఫాల్స్ ఉంటాయని ఎంట్రన్స్లో అతను విగ్రహాన్ని పెట్టారని చెప్పాను కదా. ఆ విగ్రహం దగ్గర అతను హృదయాన్ని పూడ్చి అక్కడ గుర్తుగా అతను విగ్రహాన్ని కట్టారు. ఇంకా ఇది అతని గురించి. ఇక్కడ వచ్చేసరికి ఇంకా మేము లోపలికి ఎంటర్ అయిపోయాం బాగా. ఇక్కడ అతను ఒక చెట్టు గురించి చెప్తున్నాడు, దాని సీడ్స్ నుంచి లిప్స్టిక్ అన్ని తయారు చేస్తారని చెప్తున్నాడు. ఇక్కడ వచ్చేసరికి లిచ్చీ ఫ్రూట్స్ అక్కడ మీకు కనిపిస్తున్నాయి కదా పైన రెడ్ కలర్ లో ఫ్రూట్స్, అవి వచ్చేసరికి లిచ్చీ ఫ్రూట్స్. పైన రెడ్ గా కలర్ ఉంటుంది, లోపల తెల్లగా ఉంటాయి, మీకు చాలా మందికి తెలిసే ఉంటారు. Give you the leaves, you can smell the leaves and then can guess it or can tell us what this tree is. I hope that if you smell the bark from this tree, so it is easier to recognize this tree. Swahili. Yeah. So the cinnamon for normal we cut on the tree. We cut on the tree. After cut, then first we are dry on the sun. Tree. After getting dry, we use for different kind of cooking, for spicy rice. Dry one? The dry one. After finishing this our tour, maybe you can see in spice shop. Okay. We have in spice shop. Where? After finishing this our tour, we come over there. Oh, the spice stuff is there? Yeah, I'm sure. There are different kind of spices. ఫస్ట్ మాకు కొన్ని ఆకులు ఇచ్చారు, ఆకులు స్మెల్ చూడమని ఇచ్చారు. మేమైతే బిర్యానీ ఆకులు అన్నాము, కాదు అవి దాల్చిన చెక్కల ఆకులు ఇచ్చారు. అవి స్మెల్ చూడంగానే పెద్దగా అర్థం కాలేదు. తర్వాత దాల్చిన చెక్క తీసుకొచ్చారు. ఆ దాల్చిన చెక్క అసలు స్మెల్ చూస్తుంటే చాలా మంచిగా అనిపించింది, తింటుంటే కూడా మంచిగా అనిపించింది టేస్ట్ అవన్నీ. అంటే మనకి డ్రై అయ్యాక టేస్ట్ వేరుగా ఉంటుంది, అట్లా చెట్టు నుంచి కట్ చేసిన పచ్చిగా ఉన్నది ఒక టేస్ట్గా ఉంది. రెండు డిఫరెంట్గా ఉన్నాయి టేస్ట్లు. పచ్చిగా ఉన్నప్పుడు తినటం వల్ల ఒక టేస్ట్ అనిపిస్తుంది, మనం డ్రై అయ్యాక ఇంట్లో యూజ్ చేస్తాంగా వాటి టేస్ట్ ఇంకొక విధంగా ఉంది. వాటి రూట్స్ వచ్చేసరికి అవి మెడిసిన్లో యూజ్ చేస్తారని చెప్తున్నాడు అతను. అక్కడ వచ్చేసరికి చూడండి మేము అందరం స్మెల్ చూస్తా తింటా అలా ఉన్నాం ఆ చెక్కని. ఇక్కడ ఇంకొక విషయం చెప్పాలి మీకు, అతని ఎంట్రన్స్లో చెప్పారు మనకి, ఇక్కడ ఏదైనా స్పైసెస్ అంటే అవి కట్ చేశాక అవన్నీ డ్రై చేశాక స్పైసెస్ అన్నీ వేరే దేశాలకు పంపాలి అంటే అవి గవర్నమెంట్ త్రూతోనే పంపాలి అని చెప్పారు. ముందుగానే ఆ స్పైసెస్ అన్నీ మంచిగా డ్రై అయ్యాక ఇంపోర్ట్ చేసి పెడతారంట. అవి గవర్నమెంట్ త్రూతో వేరే కంట్రీస్కి కానీ వేరే చోటకి కానీ పంపాలంటే ఎక్స్పోర్ట్ చేయాలి అంటే గవర్నమెంట్ త్రూతోనే ఎక్స్పోర్ట్ చేయాలి. గవర్నమెంట్ వాళ్ళకి చెప్పే అవి పక్క దేశాలకు పంపాలి. అలా కానీ చెప్పకపోతే వాళ్ళ మీద క్రైమ్ లాగా అని చెప్పారు అతను. ఇక్కడ వచ్చేసరికి మనకి దాల్చిన చెక్క గురించి చెప్తున్నారు అతను. Yeah, sure. After cut,
You leave the tree. leave the- And then the tree take 3 years, new skin recovering. You cut again, the tree you leave it. Some people they cut even whole tree and then the tree they dry. After get it dry, they use it for firewood, the wood. And then Everything leaves using this look at this. You see, take only this one. only this. Okay. So this you put into the place as a cut Okay. or as an accident. After cutting this liquid, then you try to rubbing like this. So it will be very soft. Very soft. Yeah, ready to become very very soft. Sure, it will become very very soft. Give me one. And then the blood stop. After that, get it dry, and then the wound is Zanzibar iodine. అక్కడ అతను వచ్చేసరికి జాంజిబార్ అయోడిన్ గురించి చెప్తున్నారు. అక్కడ మీకు ఒక చెట్టు కనిపిస్తుంది, నేను చూపిస్తాను. ఆ చెట్టు వచ్చేసరికి ఆ చెట్టుకున్న అదిగో చూడండి, అతను ఒక చోట కట్ చేశాడు. ఆ చెట్టు కట్ చేయగానే రెడ్ కలర్లో వస్తుంది, బ్లడ్ లాగా. ఆ రెడ్ కలరు తీసి మనకి ఏదైనా దెబ్బలు తగిలాయనుకో, యాక్సిడెంట్ అయినా చిన్న చిన్న దెబ్బలు తగిలినా అవి ఆ దెబ్బల దగ్గర రాశారనుకో బ్లడ్ కారకుండా స్టాప్ అయిద్దని చెప్తున్నాడు. అది రాసిన దగ్గర స్కిన్ కూడా స్మూత్గా ఉంటుంది అని చెప్తున్నాడు. ఎమర్జెన్సీస్లో ఇది యూజ్ చేస్తే చాలా మంచిగా ఉపయోగపడిద్ది అని చెప్తున్నాడు. అక్కడ చూడండి, మేము అతను కట్ చేశాక అది తీసి చేతి మీద రఫ్ చేస్తున్నాము. బాగా రఫ్ చేసి రాయాలి, రాయగానే వైట్ కలర్లో వస్తుంది. ఆ తర్వాత అది రాయంగా లోపలికి ఇంకిపోయి అక్కడ స్కిన్ అంతా బాగా స్మూత్గా అలా ఉంటుంది. ఇక్కడ వచ్చేసరికి కరేపాకు చెట్లు చూపిస్తున్నాను. ఇక్కడ జాంబియాలో వచ్చేసరికి మన ఇండియా వాళ్ళు తప్ప ఇక్కడ ఆఫ్రికా వాళ్ళు అయితే అసలు యూజ్ చేయరు ఈ కరేపాకు చెట్టు వచ్చేసరికి. అక్కడ జాంజిబార్లో యూజ్ చేస్తారని చెప్పారు అతను. But this root is white. Radish. The taste is very. The taste is a strong taste. How is this? Normally it's hot. Most of the people are using it for different kind of cooking. You know, we use it for tea. We use it for sushi, and also it's good for meat to make the meat to become a tender. But as well, it's good for beer to make a beer. The some country like in South Africa are used to make a beer. Yeah, and also it's good ginger. So really, ginger has a lot of uses. Yeah, But- using tea and non-veg, veg, something. Yeah. ఇంకా ఇక్కడ వచ్చేసరికి జింజర్ గురించి, అల్లం గురించి చెప్తున్నాడు అతను. మనందరికి కూడా తెలిసిందే అల్లం గురించి. మనం కూడా టీలోకి, పచ్చళ్ళలోకి, నాన్ వెజ్లోకి, వెజ్లోకి అన్నిట్లో యూజ్ చేస్తాము. నేను అక్కడ చెప్తున్నాము మేము అన్నిట్లో యూజ్ చేస్తాం, వెజ్ నాన్ వెజ్ అన్నిట్లో అని చెప్తున్నాను నేను. అక్కడ వాళ్ళు వచ్చేసరికి ఆ జింజర్ని బీరుల్లో యూజ్ చేస్తారని చెప్తున్నాడు. అతను అక్కడ లోకల్లో యూజ్ చేస్తారంట. సౌత్ ఆఫ్రికా అటువైపు కూడా బీరుల్లో జింజర్ అనేది యూజ్ చేస్తారని చెప్తున్నారు అతను. Oh, cocoa. కోకో ట్రీ. Yeah, cocoa is original from South America. Okay. But in Africa, Ghana is the #1 country. You know, it's planting or they're growing a lot of cacao and then export to abroad. Biggest chocolate factory. Yeah. Belgium, they used to make a chocolate. Belgium. Yeah. But here in Zanzibar, you know, we don't have big industry to make cacao, cocoa. And then some sort becomes a flower like this. Big, turn yellow when you get it, mature. After that, we are picking with it fresh. Only we use the leaves. And the leaves, if you crush and if you smell, so it gives the smell from all the spices. That's why we call it allspice. It's called allspice because one tree, but you can feel all the spices. Make it perfume. So later we are going to see that. Yeah, perfect. Medicinal purpose. Yes, perfect. That. Thank you. But also here in Zanzibar, we used to make a Robusta tree is big, and here Robusta is growing very well. So, like you see, when our young coffee beans are green, Okay. but then turn color, it will become yellow and then turn to red. And when you get to red color, August to September, to make a perfume. Yes. In the car also. Yeah. అక్కడ అతను వచ్చేసరికి కోకో పౌడర్, కాఫీ పౌడర్ గురించి,
బిర్యానీ ఆకు గురించి, ఇంకోటి వచ్చేసరికి అలోవెరా, వీటన్నిటి గురించి అక్కడ చూపించాడు. వాటి గురించి నేను వివరంగా మీతో నేను మాట్లాడతాను. అతను ఏ పర్పస్ కోసం యూజ్ చేస్తారు అనే దాని గురించి కూడా నేను మీతో మాట్లాడతాను. In Zanzibar is number 2 invest I mean that increase national income is second investment after the tourism. But before the tourism, approximately 10 years ago, this was number one. Because this is all the spice. All the spice was in this our island. You know, since the Arabic, I mean that is since the Arabic when they were here in the island of Zanzibar, because Zanzibar was colonial by the Arabic from. And it looks like that, and that is look like lychee, but it's not lychee. Sure, this is not lychee, but the colors look like lychee. Yeah, this is really not lychee. For the women, they put into their lips. Like for the usually like Indian people do. Yeah, We saw your face. వచ్చేసరికి వాటి గురించి చెప్తున్నాడు. అది లిచ్చీ ఫ్రూట్గా ఉంటుంది కానీ అది లిచ్చీ ఫ్రూట్ కాదు. అది బొట్టుల్లోనూ, నెయిల్ పాలిష్లోను, లిప్స్టిక్లోను యూజ్ చేస్తారని చెప్తున్నాడు. మేము చూడండి అక్కడ తీసుకొని లిప్స్టిక్ లాగా, బొట్టు లాగా, నెయిల్ పాలిష్ లాగా పెట్టుకున్నాను. నేనైతే చూపిస్తున్నాను అక్కడ నేను మీకు. నేనైతే పెదాలకు గోర్లకు పెట్టుకున్నాను, బొట్టులా పెట్టుకున్నాను. నేను అన్నీ చేశాను. ఆ ఫ్రూట్ని తీసుకొని మీకు చూపిస్తున్నాను. ఇక్కడ నేను మీకు అన్నిటికీ యూజ్ చేస్తారు, పర్ఫ్యూమ్లో కూడా యూజ్ చేస్తారని చెప్పాడు అతను అక్కడ. ఇంకోటి ఏంటంటే అతను చెప్పింది ఇక్కడ జాంజిబార్లో ఇన్వెస్ట్ నేషనల్ ఇన్కమ్ వచ్చేసరికి సెకండ్ ఇన్వెస్ట్ ప్లేస్ వచ్చేసరికి స్పైసెస్లో సెకండ్లో ఉంటుందంట ఈ జాంజిబారు. ఇంతకుముందు 10 years బ్యాక్ అయితే 10 years బ్యాక్ అయితే ఈ టూరిస్ట్ ఇన్వెస్ట్మెంట్ ఈ స్పైసెస్ వచ్చేసరికి ఫస్ట్ ప్లేస్లో ఉంది అని చెప్పాడు. ఇంకోటి ఏంటంటే నేను దాల్చిన చెక్క గురించి చెప్పాలి. ఆ దాల్చిన చెక్క దాల్చిన చెక్క ఆ చెట్టు నుంచి తీసాక మళ్ళీ 2-3 సంవత్సరాలు పట్టిద్దంట ఆ చెక్క ఆ చెట్టు అంతకు రావటానికి. ఒకసారి ఆ చెట్టుని నరికేశాక మళ్ళీ ఆ చెట్టుని యూజ్ చేయరంట. అది ఓన్లీ ఫైర్గా యూజ్ చేస్తారు, మన కట్టెలతో ఫుడ్ వండుకుంటాంగా అలా యూజ్ చేస్తారని చెప్పాడు అతను. ఇంకోటి వచ్చేసరికి కోకో ట్రీ గురించి చెప్పాలి. ఆ కోకో ట్రీ వచ్చేసరికి అక్కడికి వెళ్ళాక చాలా మంచి స్మెల్ వచ్చింది. ఇందాక నేను చూపించానుగా పెద్ద పెద్ద కాయల్లాగా కనిపించి. అది వచ్చేసరికి నెంబర్ 1 ఇన్వెస్ట్మెంట్ వచ్చేసరికి ఘనాలో పెద్ద ఫ్యాక్టరీ ఉందంట, చాక్లెట్ ఫ్యాక్టరీ. కాఫీ పౌడర్ ఇవన్నీ నెంబర్ 1 ప్లేస్లో ఉంటుందంట ఘనా వచ్చేసరికి. ఇక్కడ జాంజిబార్లో వచ్చేసరికి నో ఇండస్ట్రీలు లేవంట కాఫీ పౌడర్ అవన్నీ తయారు చేయటానికి అతను చెప్పాడు అక్కడ. ఇంకోటి ఏంటంటే ఈ జాంజిబార్లో కాఫీ బీన్స్ వచ్చేసరికి ఆగస్టు సెప్టెంబర్ నెలల్లో వస్తాయని చెప్పారు. ఆ కాఫీ పౌడర్ సీడ్స్ వచ్చేసరికి ఫస్ట్ గ్రీన్ కలర్లో ఉంటాయి, తర్వాత ఎల్లోగా మారుతాయి అంట, తర్వాత రెడ్గా మారుతాయంట, తర్వాత లైట్ కాఫీ కలర్ అంట. అలా మారాక వాటిని పౌడర్ చేసి అలా అమ్ముతారని చెప్పాడు అతను. Cannot live alone. It must get support from another tree in order to grow very well. So this big tree is special to support this plant. You see these beans? These seeds. This is seeds of horns. From this is 1 year 2 times also. 1 year 2 times. Give me. And when I get a red color, we pick it on the plant. Don't put in your No. After get it dry, Show me. then black. Take it. Yeah. But as well, when ఫస్ట్ కమింగ్ గ్రీన్ అండ్ yellow, it's red. When you get red, kind of cooking, for mix of spices. Yes. But as well here in Zanzibar, when they're breastfeeding, to the children like this, they grind the pepper powder. They make it pepper powder. They put with the porridge. వాట్ ఇస్ దిస్? Expensive spice. Yeah, this is a vanilla. Vanilla. Yeah, vanilla. You see, vanilla beans, vanilla plant. So vanilla is a creeper plant or parasite plant. So in order to grow very well, it must get support from another tree. Like you see, this stick is special to support vanilla for growing very well. And this plant is original as well. How to plant this? Yes, we cut the piece and then we plant it near to the tree like this, and they're growing around the tree.
and it takes 5 years. Okay. After 5 years, vanilla give flower, and the flower has 2 parts, female part and the male part. And there are 2 ways how to pollinate the vanilla flower. So the first one we pollinate the flower, but the second one we use the insects like bees. So Zanzibar we don't even use to make it perfect. అక్కడ వచ్చేసరికి వెన్నెలా చెట్టు గురించి చెప్తున్నాడు. మనకి వెన్నెలా ఫ్లేవర్తో చాలా ఉంటాయి కదా ఐస్ క్రీమ్స్, అలాగా ఆ వెన్నెలా ప్లాంట్ ఎదగాలి అంటే వాటికి సపోర్ట్గా స్టిక్స్ అలాంటివి పెట్టాలని చెప్పాడు. మనం బచ్చలాకు వేసినప్పుడు ఏదన్నా అల్లటానికి దానికి సపోర్ట్గా ఇస్తాం కదా ఏదన్నా, అలాగే ఆ ప్లాంట్స్కి కూడా సపోర్ట్గా ఏదన్నా స్టిక్స్ అలాగ పెడితే అది అల్లుకుంటా పోయిద్ది అని చెప్పాడు. ఆ వెన్నెలా చెట్టు అది వచ్చేసరికి 5 years పట్టిద్దంట రావటానికి. ఆ వెన్నెలా చెట్టు వచ్చేసరికి అందులో 2 రకాలు ఉంటాయంట, ఫీమేల్ది ఉంటుందంట, మేల్ది ఉంటుందంట, 2 రకాలు ఉంటాయంట వెన్నెలా చెట్లు వచ్చేసరికి. దాని గురించి చెప్పాడు. ఇక్కడ వచ్చేసరికి పర్ఫ్యూమ్స్ అండ్ సోప్స్, మనకి పసుపు నుండి అలోవెరా నుంచి వస్తాయి కదా సోపులు, పర్ఫ్యూమ్స్, అవన్నీ అక్కడ అతను చూపిస్తున్నాడు. ఆ ట్రీస్ దగ్గర నుంచి కొంచెం లీవ్స్ తీసుకొచ్చి ఆ స్మెల్ చూడమని అదే స్మెల్తో పర్ఫ్యూమ్స్ సోప్స్ చూపిస్తున్నాడు. అలా కొద్దిసేపు ఆ సోప్స్ పర్ఫ్యూమ్స్ చూసి కొన్ని తీసుకున్నారు మా కొలీగ్స్, మేమైతే ఏం తీసుకోలేదు. ఇంకా అక్కడి నుంచి ఇక్కడ వచ్చేసరికి అతను రాణులు పెట్టుకుంటారా అలాగా తాటాకులతో ప్రిపేర్ చేసి తీసుకొచ్చారు. రాణులకైతే ఎదుగో నేను పెట్టుకున్నాక అలా తయారు చేశారు. రాజుల్లాగా అంటే జెంట్స్కి వచ్చేసరికి ఏమో టోపీల్లాగా తయారు చేసి తీసుకొచ్చాడు. చూడండి ఆయన టైల్ లాగా కొన్ని ప్రిపేర్ చేసి అన్నీ తీసుకొచ్చి మాకు ఇచ్చారు. అసలు చాలా బాగా అనిపించింది. మాకు రింగ్స్, వాచీలు అన్నీ తయారు చేసి తీసుకొచ్చి మాకు ఇచ్చాడు పెట్టుకోమని. తర్వాత వచ్చేసరికి నేను చెప్పానుగా ఆరెంజెస్లో 2 types, ఒకటేం చేదుగా ఒకటేం పుల్లగా తీగా ఉంటుందని. ఇది వచ్చేసరికి చేదుగా ఉండే ఆరెంజ్ తీసుకొచ్చి మాకు ఇచ్చాడు కట్ చేసి. అసలు చాలా చేదుగా ఉంది, తినలేకపోయాము. ఇంకోటి ఏంటంటే నేను మిరియాల గురించి చెప్పాలి. ఆ మిరియాల చెట్టు పెరగాలన్నా ఇందా చెప్పాగా వెనిలా చెట్టుకి సపోర్ట్గా పెట్టాలని, అలాగే సేమ్ ఈ పెప్పర్కి కూడా అంటే ఈ యొక్క మిరియాల చెట్టుకు కూడా అది గ్రో అవ్వటానికి సపోర్ట్గా స్టిక్స్ అలాంటివి పెట్టాలో అప్పుడు అది బాగా గ్రో అయిద్దని చెప్పాడు. ఇంకోటి ఏంటంటే అవి ముందుగా గ్రీన్ కలర్లో వస్తాయంట, తర్వాత ఎల్లో కలర్గా చేంజ్ అయ్యి రెడ్ కలర్గా వచ్చిందంట. అవి బాగా డ్రై అయ్యాక బ్లాక్ కలర్లో వస్తాయని చెప్పాడు. పెప్పర్ వచ్చేసరికి అవి సన్ను కింద అంటే ఎండలో పెట్టి ఆరబెట్టరంట, ఏదైనా నీళ్ళలో పెట్టి ఆరబెడతారంట. అవి బ్లాక్ కలర్ రాగానే అవి ఇంక యూజ్ చేస్తారని చెప్పాడు. ఇక్కడ వచ్చేసరికి అందరికీ ఒక్కోటి పీస్ ఇస్తా ఉన్నాడు తినమని. ఒక్కసారి పెట్టుకోగానే ఎంత చేదుగా అనిపించింది ఆరెంజ్. అసలు మావాడు పెద్ద డిఫరెంట్, అది చేదుగా ఉంది, మేమందరం తినలేకపోయాం. వాడికి కావాలని ఏడ్చాడు. తర్వాత లిచ్చీ ఫ్రూట్స్ ఇచ్చారు తినమని. ఆ లిచ్చీ ఫ్రూట్స్ అందరు బాగా ఎంజాయ్ చేస్తా తిన్నారు. అవి తీగా ఉన్నాయి, అవి ఫ్రెష్గా చెట్టు నుంచి తీసుకురాగానే మాకు ఇచ్చారు కదా, చాలా బాగున్నాయి. మావాడు అవి తినమంటే తినలేదు, ఆ చేదుగా ఉన్న ఆరెంజ్ అయితే తిన్నాడు. ఇక్కడ వచ్చేసరికి ఇంకొక ఫ్రూటు, అది వచ్చేసరికి చాలా పుల్లగా ఉంది, తింటుంటే వాటర్గా ఉంది, పుల్లగా ఉంది, చాలా బాగుంది. ఆ ఫ్రూట్ వచ్చేసరికి స్టార్ ఫ్రూట్ అని చెప్పారు. ఏదో కర్బూజా లాగా అనిపించింది నాకైతే. అందరికి ఇచ్చారు. అలా తిన్నాక మాకు ఈ స్పైసీ టూర్లో ముందుగానే ఆడమని చెప్పానుగా, అతను ఈ స్పైసీ టూర్కి ఎంట్రన్స్లోనే ఫీజు ఉంటుంది. ఆ ఫీజు కట్టగానే ఫుడ్ కూడా ఇస్తారు. ఆ ఫీజులోనే ఇంత మనీ అమౌంట్ పే చేయించుకొని ఈ స్పైసీ టూర్ అంతా చూపిస్తారు. ప్లస్ ఫుడ్ కూడా అక్కడే ఉంటుంది మాకు. ఇది వచ్చేసరికి ఇంకో ఫ్రూటు, అది తినటానికి అంతగా బాగోదని చెప్పారు. అది కట్ చేస్తే కూడా స్మెల్గా ఉంటుందని చెప్పారు. అందుకని ఇంకా మేము కట్ చేయొద్దని చెప్పాము. ముందుగా ఇచ్చిన ఒక ఆరెంజ్ లాంటి ఫ్రూటే తెల్లాపోయాము. ఇది ఇంకా స్మెల్ ఉంటే అసలు తెల్లామనేసి ఇంక మేము వద్దని చెప్పాము. ఇంకా అక్కడి నుంచి చిన్నగా ఇంకా స్టార్ట్ అయిపోయాము. ఇదంతా అయిపోయింది చూడటం అనేది. ఈ స్పైసీ టూర్ అంతా ఒక 2 గంటలు పట్టింది తిరగటానికి. మధ్యలో కొంచెం సేపు వర్షం పడింది.
ఉంది. అలా అదంతా అయిపోయాక ఇంకా ఫుడ్ తినడానికి వచ్చాము. అక్కడ వాళ్ళే ప్రిపేర్ చేశారు, చాలా బాగా ప్రిపేర్ చేశారు. బిర్యానీ, ఒక కర్రీ, చికెన్ ఫ్రై అలా చేశారు, ఒక ఆకుకూర ఇవన్నీ చేశారు. ఇంకా అక్కడ మాకు రాజులకి రాణులాగా ఇచ్చిన టోపీలన్నీ అక్కడ పెట్టి హ్యాండ్ వాష్ చేసుకొని ఇంకా తిన్నాము. అక్కడ ఉన్న స్పైసెస్, ఫ్రెష్గా ఉన్న స్పైసెస్ వేసి వండారు బిర్యానీ. అసలు చాలా రుచిగా, చాలా వాసనగా, అసలు స్మెల్ అయితే చాలా బాగా వచ్చింది. బిర్యానీ చాలా టేస్ట్గా ఉంది. ఫ్రెష్గా ఉన్న ఆ స్పైసెస్ అన్నీ వేయటం వల్ల ఏమో చాలా టేస్ట్గా ఉంది బిర్యానీ అయితే. అలా అదంతా తిన్నాక అసలు పిల్లలు చూడండి ఎలా ఆడుతున్నారో. మాకు ఫ్రూట్స్ కూడా ఇచ్చారు. ఫస్ట్ ఫ్రూట్స్తో స్టార్ట్ చేసాము. 3 రకాల ఫ్రూట్స్ ఇచ్చారు, పైనాపిల్, బనానా, పనసకాయ అన్ని ఇచ్చారు ఫ్రూట్స్. అలాగా అవి తిన్నాక బిర్యానీ తిన్నాము. పిల్లలు కూడా బాగా తిన్నారు. చూడండి ఇక్కడ పిల్లలు ఆ టోపీలు పెట్టుకొని ఎలా ఆడుతున్నారు. మా అమ్మాయికి కూడా ఆ హ్యాండ్ బ్యాగ్ కావాలంట, ఆ బుట్టలా తయారు చేసింది, అది కూడా ఏడ్చి మరీ తీసుకుంది. అలాగా అదంతా చూడండి పిల్లలు ఎలా ఎంజాయ్ చేస్తున్నారు అక్కడ ఒకరికొకరు మాట్లాడుకొని. మా పాప అది తగిలించుకుంటే నాకు బాగా నవ్వు వచ్చింది. అలా అందరం తిన్నాము. తిని కాసేపు కూర్చొని వాళ్ళతో మాట్లాడాము ఆ స్పైసెస్ అన్నిటి గురించి, కాస్ట్ ఎలా ఉంటాయి అనే దాని గురించి కూడా అడిగాము. ఇక్కడ కొన్ని విషయాలు చెప్తారు, విందాము. You tell, you translate English. Just Thank you very much. Okay. Squash banana. Especially just a fun one. You know, I like to crush banana. Like to crush banana. Don't say hapana. Don't you say no. Pull like banana. Be full like banana. And don't smoke marijuana. Don't puff marijuana. Don't smoke marijuana. Marijuana? Okay. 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 Asante sana. So now is the time to go. ఇక్కడ అతను వాళ్ళ భాషలో చెప్తే ఇంకొక అతను ఇంగ్లీష్లో ట్రాన్స్లేట్ చేసి చెప్పాడు మాకు. అతను కొన్ని విషయాలు చెప్పాడు. ఏదన్నా అడిగితే థ్యాంక్ యూ అని చెప్పటము, కూల్గా ఉంటామని చెప్పటం, వద్దని చెప్పకూడదు, ఇలాంటివి కొన్ని పదాలు చెప్పాడు. వాటికి ఇంగ్లీష్లో ట్రాన్స్లేట్ చేశాడు అతను. ఇక్కడ వచ్చేసరికి అక్కడ స్పైసెస్ పెట్టారు అమ్మటానికి. ఆ స్పైసెస్ చూసాము. మా కొలీగ్స్ అయితే తీసుకున్నారు స్పైసెస్, మేమైతే వేరే చోట తీసుకున్నాము. ఆ స్పైసెస్ కొన్ని కాస్ట్గా ఉన్నాయి, కొన్ని నార్మల్గా ఉన్నాయి. అన్ని బిర్యానీకి సంబంధించిన స్పైసెస్, గరం మసాలా, వెనిలా ఫ్లేవర్ కలిగిన వెనిలా ఫ్లేవర్ స్టిక్స్ అన్నీ ఉన్నాయి అక్కడ. ఇది మా స్పైసీ టూర్ వచ్చేసరికి ఎలా అనిపించింది మీ అందరికీ? బాగానే చెప్పాను అనుకుంటున్నాను. నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్, లైక్, షేర్, కామెంట్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్. ఇంకో వీడియోతో మేము